Hello，又見面吼，山口洋微風。哈哈哈哈。啊，今晡日，𠊎老阿爸啊，又揣條令分大自家聽啊。首先呢，無有講錯，無有講毋好。啊，𠊎老阿爸請大自家多多原諒啊，吼，多多原諒啊，吼。啊，今晡日𠊎老阿爸都講條揣令分大自家聽，聽真真吼。買儕毋知貨吼，用儕毋知物，四知兩窟，有好鬥，有好嘟，該係麼意思知無？哈哈哈哈！歹个，麼儕曉知欸？哈哈哈哈！有聽清楚無？啊，無聽清楚，𠊎老阿爸再講加一句分你兜儕聽啊。買儕都毋知貨吼，該用儕都毋知物吼，四知兩窟，有好鬥，有好嘟。啊，聽分明無？哈哈哈哈哈！該个意思係麼知無？聽清楚來，今日𠊎老阿爸就講分你兜儕聽啊。買儕毋知貨吼，用儕毋知物，四知兩窟，有好鬥，有好嘟。啊，該个意思啊，這揣令个意思就係棺材啊啦，知無？棺材啊，裝死人个棺材啊。啊，係麼啊？係買儕毋知貨，係無啊？該人買儕講咧鹽樵啊，你會知該係鹽樵無啊？該油个油啊，係無啊？油靚靚白金啊，係無？六萬啊，係無啊？哎呀，人講該係鹽樵，你也相信係無啊？啊，用儕話毋知貨啊！人般講用儕毋知貨，該佢都死忒，愛轉世哦，佢知麼个？係無啊？你兜儕用紙盒裝佢，佢乜毋知，係無？佢乜毋知麼个，係無啊？啊，該係無用儕毋知貨，該麼个貨佢會知啊？人講鹽樵乜鹽樵咯，係無啊？啊，四知兩窟，該兩頭兩尾，該兩窟無啊？啊，有好鬥，有好嘟，啊，鬥來鬥去，啊，你夾該夾，你鬥該鬥啊，啊，亡之時个棺材都恁樣，毋比今下棺材啊，今下棺材係做片片送來分你兜儕，啊，亡時个棺材係無，亡時个棺材啊，又鬥來鬥去，你搭該搭啊，係無啦？無像今下恁好，今下恁好，今下樣樣都好，樣樣都方便咯，吼，哈哈哈。這个古，這个種，這个揣令就係恁樣了吼。買儕都毋知貨，用儕都毋知物，四知兩窟，有好鬥，有好嘟，該就係棺材了，知無？哈哈哈哈。